你們到這邊呢？在這邊。該天橋無無路咩？該做你天橋ABC。Malam, selamat malam. Tunjukkan. Tadi mau cek mua lah. Yang mana kau pang-pang eh. Jadi pan mau pan dah lah, kau pang juga kawan. Tan juga dah mau. Pan mau pan dah kau pan tai na. Kau na muan pang. Ta ta ko na. 快被水毋知哦。Kopi啊，kopi aja, kopi啊，這個精神朋友啊。Minum kopi dulu biar segar. 明日你望下個月無出來開啊，下一個。你个是中風片，中風片啦，你無買到个TikTok个，無無沙沙咧喎，中風片咯。Formalin片。你个毋好咧，又做用機關粉膜啊，啊，中風片。啊。紅針無薄天然，你咪知啊。啊，紅針無買好了都，出天然，啊。紅針無都薄天然，啊，出去啊，出去咪安全啊。Jadi kawan啊，人生啊，你記得記得了。你把當人生長長命真有頭啊，無頭。你明白啊？減咩煩惱啊？減咩叫，減咩煩惱咧？減咩恨啊咧？你毋覺得啦？呀？你分明啊？吉祥也樣，一清風，呀，也樣相知長江水哦，啊，講這個是咩啥當呢？也樣相知呢，就長江水啊。本來做也愛人呀，做阿爸阿姆人呀，上个細個啦，都會長江水。吉祥也樣都一清風啊，會講到長江水哦。像長流水啊，長流水像樣个啊，特準樣啦。但過流啊，還流到肚尾啊咧，還上老个細個咧，像細個有用个細個咧，毋會講。佢想仰樣疫情封啊，細個子也有食無食呀，也無食無食，有斷無斷啊。有無知啊？係講這愛死會想到，𠊎細個會食包飯嗎？平安無？仰般呢？Tak你inbox阿爸，belum sempat di，你喊你買滴kuota分𠊎玩呀啦，𠊎都無kuota了。啊，愛買，無寄分𠊎kuota，你kuota少了，你寄滴kuota分𠊎。你啊，每度位每啊，戶口本本來啊，啊，𠊎這當三百買啊，幾百千，幾百千啊。𠊎ngamen咯，你行𠊎ngamen咯，𠊎當三百買。你從麼个講啊，就從你聽了。Abang jago个啦，Abang jago，Abang jago。啊，你從麼个講啊，就從你聽了啊。慢慢慢，你還沒從麼个講了啊？六哥講，無啊，攏，毋驚。你37GB，這37GB，定下兩隻都叫擺咯。4點鐘紅來看，看阿伯，你死得去啊。就4點鐘佢上那隻阿伯，開有毒，你又電。4點鐘紅來一阿伯，啊，紅來突然有一隻，該個頭一隻。啊，又電池。Apalagi nge-live咯，live TikTok，live Facebook咯。哎，ngamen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 。哎，戶口本本來，Tampalak biasa啊，本本个啦。紅塵自有幾時成，莫被春來水來的河。莫非一份是自家，那是梅花不必講。人間仙境為何物？咩bertengkar kawan，咩壓到了。但係Tampalak傷心，你知，𠊎人家下傷，𠊎歇一傷呢。忒不凶了啊，𠊎會飛起風來啊。𠊎毋死，分𠊎屋下人激死啊，kawan。你問嘛？𠊎死了，毋死都分屋下人激死得啦。啊，你毋多自家罵人啊，𠊎愛罵人，𠊎對人好个，𠊎無教人學啥壞个，𠊎無教人學啥講，𠊎無講教買啥壞个，𠊎 selalu愛騙自家，騙一騙全部好个。𠊎無教你落狗啊，同你落狗啊，喊你去殺人啊，喊你相打，喊你相人做賊都𠊎毋會，搞毒品都𠊎毋會。𠊎人家selalu愛人好个。哦，佢就，哦，佢人就當了，又來尋人啦，吼，佢帶醫生來咯，共佢打針哦，啊，佢乜帶人家來抽哦，啊，又無，又，啊，又都又無都無，自家講話啊，巴蛋呀，啊，佢乜看到，佢乜知𠊎該種情況半人啊，啊，就都佢看到Facebook哦，佢毋會來咯，應該無來Facebook，無人曉得咯，佢posisi𠊎這兩半人咯。啊？自家个kondisi，𠊎Tampalak个posisi，好好裝裝先。好好勢，𠊎行情好好勢啊。毋怕，多少自家个，還都，該自家都無鐳啊，這個。無做頭路買好辦咩，分人boss，買家分人講，啊？買屋啊，人家講啊，有人家買屋个無？啊？該異鄉个分好真實，分好你，該你兩隻都毋寫啊？啊？走出來啊！啊，希望你都分好真實有速度啊，Tampalak乜有生得做會。買好，毋會點點喊你散慢慢去白林掛吧。bagus, harus terima kasih orangnya, jangan salahkan dia juga.𠊎 tidak salah sama，𠊎毋講𠊎無salah麼儕，𠊎有講salah麼儕。𠊎saya ente lah kau kini, saya tidak membela sepihak。𠊎無看人salah，𠊎一樣樣罵。Ya, gitu. Sat man man ya. Justru𠊎罵𠊎姐啊，𠊎姐𠊎罵了頭半日，也罵了天光。Ya，啊，到去了。𠊎罵你，𠊎愛你好啊，𠊎毋會丟你嘛。你乜落生死，係masa lalu，你愛食水，愛食麼个masa lalu。係人後生時間撿到菜食咯，還有退咯。Ya，啊，細兩輩哥哥，你還愛學簡單啊。啊，itu。啊，𠊎愛罵佢好咧，叫到到家庭鬧。像𠊎罵𠊎屋下人咧，selalu𠊎都愛屋下人好，無愛佢壞啊。Makanya kalau無來當也毋過警察咯。有無人你都毋會處理好來，𠊎乜，𠊎麻煩咯，𠊎乜過警察咯，樣樣咯，恁樣形，啊？你來也定，你正面你無處理好，𠊎無保證啊，𠊎乜麻煩咯𠊎啊。你無落路，𠊎是無相干。你會走路啥，空空啥，你乜定，你就會落，正講恁細啊。對啊，啊，你也無一個意見，該是𠊎當巴拉人呢，分大姐佮分你，你報道𠊎三人呢，買東西，𠊎乜三人，台灣，啊，人，你恁三个人呢，就毋問𠊎好多時候。呀，𠊎好好佮朋友講，買啥都一樣。呀，𠊎好好佮你講，你乜知𠊎隻良心人，𠊎乜講無良心人。𠊎乜親像會哦，真機會哦，無良心哦。每日買人愛自己啊，愛自己通分錢个啊。該都講哦。行大來啦，𠊎乜个教會啦，食飽徛勢多，買人个煙毛啊，買个電子啊，𠊎都乜个，台灣。恁多人徛勢多呀。從這裡做人呢，生硬頸硬頸个了。經濟思路啊，無啊，毋知思路了。𠊎愛佢好了，佢都毋知思路啊。就係天天不一樣，真機智啊。啊，來拼了啦，簡單啊，佢都簡單。簡單，先有佢一步了，佢一步了，佢慢慢了。啊，像个來拼了啊，佢先先做事路慢不行了。慢个慢了，佢袂真到了，啊，佢有知無？佢真多是路慢咯，是來拼咯。啊，佢慢个慢，係佢真到，啊，佢就知了。佢兩班人呢，衝个強。呀。佢衝強呢，啊，佢忙去做，係个叫馬龍了咧，佢忙去做。呀，衝个強呢，忙去做，叫佢拍生啊，這了啊，布景啊，這了啊，呀。啊，你看你都上看到了，Tampalak selalu買，買買打啦嘛。隨便你出麼个，日頭放落你出去麼个，行上行下，分人變啊，都屋下人麻煩。呀，屋下人過麻煩先啊。Itu呀。係拄好心人，恁樣來人工交，係拄个毋好人。看見面都毋會啊，實講啊，你做麼个？啊，恁樣个。像𠊎幫啊，這是𠊎有个理由。啊，𠊎是每日幫佢，每日啊。啊，啥佢出你來幫你，你都無買到上社會處理。啊，你相信𠊎講。吂過年還把了水翻手，上个出進出，這个出進出，就該分𠊎轉困人家就愛行進行了，啊，無會困來等，等我就會錯過了，你落門落門落鎖大門，你每天啊心情也好，哎，你上來落門落門落鎖大門，呀，你會無會睡了，你看咯，毋敢去睡哦，該節目講無收留你啊。係吧？講啊，轉空間家己啊，自家會吐火聲哦，啊，頭腦無胖手等手，都講之間轉空間啊，真不會滅酒啊了，啊？就一把一把朋友啦。等下來，該來問來啊。啊，等下來一半哦。還吂送來恁久。打你電話，打你打了，這半還無送來。𠊎看無麼敢相信你哦，就kawan。𠊎講𠊎做得生死咧，𠊎敢依靠个細婆，依靠就下粒个細婆啊。个細婆無本事啊。Makanya，𠊎做出生死，𠊎敢，𠊎袂走出忒等啊，咱𠊎敢依靠个世界个手。係啊，像𠊎本身你把到𠊎，你該个啊，係吧？𠊎毋會知佢樣本身佢帶人來侮辱，啊，笑啊佢，啊，佢樣本身佢當講有啊，就好。你看自家敢講公平無一樣。講這裡，哎呀，就無就無，容易。Cuman人个東西，啊，這個，𠊎做个人真比心，𠊎無亂來啊，朋友。你應該淡薄讀書讀得會通無啦？你敢毋知？啊？你把當𠊎親人幾个讀書讀得上大。啊？沙都寫了，該沙都寫了真強，讀書讀，tapi食飽像人上大，个真是之間。啊？往擺个事情像報應嘛，真正會个。通啊通報應報應。啊，你不給不人報啊，啊，佢兩班人來講，恁樣个。哎呀，你講別事嘛，落去得。警察帶人去屋下上門喎，啊，人家兒子也無到啊。哇，警察帶人話喲，家己吵个無了，兩班兩班了啊。啊，人到時間對佢走了啊。哇，啊，你曉得啊？啊，到八講了啊，啊，佢帶警察去捉佢了啊。佢講緊是，到時老闆乜人知佢笑佢錯啊。啊，像佢boss𠊎啊，兩公婆搞吐了啊。佢笑佢對話，也還吂死啊，kawan，佢來按讚買車多了啊，還吂死啊。係𠊎淡薄笑，哐哐，爭啊𠊎，不𠊎腦子高檔，𠊎乜寄三封，寄三封，三封信去暗間那邊，寄啊咯。有這開地主了誒，都𠊎辦辦了啊。啊？都𠊎淡薄辦辦了，寄个過警察了，人就處理啊，寄了呢。哎呀，𠊎都𠊎本本个啊，𠊎淡薄，毋本事還好啊。𠊎本本事還有看人面貌啊，𠊎無，𠊎本本事毋知天地哦，你知𠊎人係。哈？Siapa無佢無堵堵手裡，obat sampai sembuh無啦，自家毋知啦，𠊎毋知，但𠊎樣penting，佢會講𠊎安排啊，𠊎也毋係講，你該𠊎該交部分佢安排，你帶人來來嘛，啥，你上對，樣penting淡薄啦，毋會拿，無白講个東西出啦，樣就過好啦吼，該每個你都sabar到伊，啊，淡薄啦。Korupsi了，毋知買了，𠊎買，𠊎人都買啊。啊，你都啥會買到幾啥，你咪講安排來咯，係吧？啊，這咪自家愛，這佢咪佢年，這咪你都愛，itu 無麼个吼。人講呢，musibah itu, kecelakaan itu siapa mau？每隻人都毋愛，係嘛？ Kalau有想个人啊，musibah itu ya semuanya orang nggak mau啊，gitu。還親人會乜幾擺sengaja，disengajakan dan merencana。像親人會人都sengaja dan rencana。殺人了，rencana mau bunuh orang了哈。啊，rencana bersepakatan了，mau bunuhkan orang了，ya。啊，恁樣教會啊，selalu rencana ya。做人這，毋好都恁樣jago人吼，徛勢多，徛多徛會，會。像你樣人呢，人生驚毋夠啊。你記得記得，人驚毋夠。𠊎同你講話。對啊，像你樣面貌呢，人還驚毋夠。啊，自家驚毋夠啊，你毋講sombong啊，kawan。你个恁樣人，會殺人，徛多，騙人。Masa會騙你，你不來騙我啊。今晡，每隻番婆人好勢咯，佢把多數你接樣啦。啊，佢把多數你接，玉妹了啦。啊，阿尼邦了啦。幾擺開，五百開啦。啊，佢把多，每隻人好，好分佢樣勢樣啦。好動嘛啊，好動頭了嘛，也沒保險頭了嘛。啊，佢把多每隻人好樣勢樣啊，你明白嗎？啊，打打一步誒，總有一天我等到你，啊，你是下來，我是你，啊，總有一日打打本該會等到佢。你會是自家來保守啊。你會惹有鴨个人有講个人，你惹有鴨有講个人啊，你就知了。像該樣人呢，dikasih咩咯？Dikasih jantung minta hati啊，dikasih hati minta jantung樣啦。實際上啊，你會明白？我較去愛無變个，這屋下無人啊。係屋下人家己恁好樣，係家己種，係屋下人家己毋好心有種啊。毋係家己來這屋下人頭一個个啊，跟你有啊。啊？啊？其實都好勢，沒有勢个到。吂過年再到今年个嘛。𠊎耳公也聽到哪去哦？在外邊啊，兩兄弟哦。啊。你啊，啊，佢姊妹去香港个吼，佢三儕都結拜姊妹講理查了，相干嘛啦，干人錯啊。哈，干人錯啊。從外邊都，無，人從外邊想包啊，包不得啊。你人到來都好了。啊，該中風蠻凶，佢咪講恁凶了，啊，還無包不得。啊，包不得。中風無恁凶，佢乜講到恁凶个。啊，包不得啦，無啦。來，邊人是包不得啦。路邊呢醫院都講過精啊，啊。來邊一點點做水惡咧，真緊貴了啦，苗阿龍了啦，慢慢咯你，你看得到个，kawan，自家望到个，天地地地个人做壞咧，去別地方先多水了，你分明啊？人做壞咧，先多水。Apalagi做下後幫佢惡个，騙來哦，我買頭。天無水無，朋友講。呀，天無水無，做人咧，無做下後幫佢惡个。天無水無。天無水無，selalu个氣來無時間。啊。Selalu咧食飽个番自家。啊，你分明啊？天無水無。單儕騙出細人，騙出單儕無得細人無得。佢包人个本本頭咧，佢話到好啊，恁樣。小人个本本頭咧，無。記得，記得。大人个本本頭包咧，無辦法。Lah, kau sebagai Saiban Kaiji tanya, tadi live kenapa hapus? 𠊎 hapus, oh, 𠊎生事，𠊎 hapus，𠊎生事。𠊎 hapus，𠊎生事。𠊎乜無亂採找人了，哈？哈？啊，𠊎 live，𠊎生事，𠊎 hapus，咖啡都無時機門。𠊎掛打，𠊎 put，𠊎 hapus，乜𠊎 hapus，該𠊎生事。哎呀，𠊎用个掛打，有本事講。就乜你乜掛打，你打理𠊎嘛，你問佢人𠊎嘛。你本身講佢打理Tampalak，你問佢問佢人Tampalak無啦？該Saiban Kaiji苗下龍啦。你人Tampalak，你敢敢敢你來，無个香港个事。啊？係吧？哎，你人𠊎咧，啊，佢都無个香港个事。你講，佢講佢毋會認𠊎啊，就問佢生事，都毋敢拿出來啊。係吧？𠊎出來佢𠊎生事咯，𠊎个下背，𠊎掛帶。係吧？慢慢問啊。呀，佢講毋會認𠊎，會打你電，打你𠊎。呀，佢扶𠊎間kawan，毋知小李，佢苗龍。佢心中啊，kawan，Saiban Kaiji。佢講Tampalak毋會小心。Hello，在家先mau，無分你。行咧，我毋敢講，講，𠊎去講講過，無分你，該苗龍咧。今日就頭先講是誰啊？還Tampalak，等个細細陣个婆，講个Tampalak去等等樣kawan。哎，去婆講講啊，啊，啊，講講婆咧苗龍，千萬你認𠊎啊！你無認𠊎，你別打你暗通Tampalak，你標出無出个講了啊，啊！Berarti你認𠊎苗龍咧，你無該拗啊！你是弟弟哦，啊！咁苗阿龍連嘴別大隻个，無地方無晒咧，朋友咪在，哈？無晒咧連嘴，看懂無？啊，叫無地方，好像四五年都無乜感覺無地方，真係分𠊎看一下啦。啊，大家，哎，𠊎媽，無談个，無大不的。害怕个，kawan。無晒咧。啊？明日再看到嗎？啊，了解啊。啊？佢落地巴不太大个嗎？啊？哦，你敢毋問？來咯，佢講恁樣哦，佢間房啊，若媽就跳了死，人家跳了死，恁大講恁樣个。啊，就𠊎困電跳大講跳恁樣啦。跳死恁樣个話，無得跳出，無得跳个頭那毛，你創恁跳啦。還對自家，用毋係人个會補𠊎了，無啊咯，無啊咯。你異鄉對人你做，異鄉看到苗龍不能个，不个白啦，我變佢一隻看到成功。包去到陣个苗龍大眼80年轉毋死啊。係咪啊？係異鄉，係苗龍一下不白啊，那你完全一下不能了呢。啊，就个大眼呢，80年轉毋死啊。8000 kali per大眼啊。這𠊎講你个posisi咧，從你兜朋友家咧，啊，為咗多一點利咧，還跌錢咧，跌錢免危險咯，錢就跌來了。手上使錢來開東西咯，會還跌價咯，錢就咧，啊，人家跌錢个咧，啊，自然咯，賺利息个，手上使个錢嘛，啊，會還賺啊啦。我說你个保本那個真皮啊。賺腳賺手个嘛，跌錢个嘛，中風个啦，佢都會還有人啊。你會記得記得啦，係pandai-pandai你menjaga那個tubuh了啦，啊。但那個pandai-pandai你了啥種，國啥國啥種那個身體了。哎，腰骨哪裡啊，會點點難呢。腰骨个東西咧，你又講斷筋，都嘛係分你點的。哎，乜佢斷筋selalu，那來斷你咧好咧。你做你衝个你都做一份拿落，像𠊎兜𠊎正个拿落啊，哎呀，到佢落咧，𠊎應該就困，心痛啊，啪啊，你看，拿落。呀，你兜你做你特別分鐘个咧，你曉啊。無辦法，間做鐵做壞啊。𠊎當時人擺鐵啊，人一下，人家年紀了啊，大個籠包，大個籠包用人，啊，人擺啦啦，人家擺鐵啊，做不做不啊。自家都八百个你啦啦，啊，你800个，八百，叫你叫活動。啊，哈？我手機你都朋友家身體面過去打理。𠊎頭毛鐳啊，搞啊，𠊎毋做平安啊。啊？啊？人講啊，自家翹無鐳了，asal自家平安。毋就對啊。好命个腰骨，你乜好命个腰骨，你乜講好命个腰骨咯。你自家乜講好命个腰骨。Mungkin mung擺創傷个也敢，mung擺創過創傷个，也敢啊到松山跌下來啦。也敢啊到八樹頂跌下來也敢，自家知，mung擺𠊎八樹頂跌下面過，兩三步會有个水八樹啊，水八也下斷頭啊。掉个咩哦，个咩哦，雙手八咧，八八單，也下就一斷頭。𠊎打下，打下來，你就講過啊，噗，啷啊，得無這樣啦。噗，啷啊，敢來啊，定著一隻噗啊，敢mung擺噗來啊，噗噗噗噗來啊，還定著一隻噗啊。啊，該个啊，你就講話，跌下來你就講話啦，先洗啊，洗啊，無看見，啪啪啪，愛買到𠊎痔瘡了，無東西毋愛食了。哎，每日，mung擺𠊎每日過八八樹个，過个大條个。八卡，八四个卡个，應該就會掉，因為隻个青色个水八大隻个，因為隻青色个水八啊，打八來打水八啊。該个水壩恁忝。爬上去啊，就恁大个水壩啊，上上去。壩卡。但下來啊，將會分該樹卡頓到啊，講。啊，也可能啊，該上來个，啊，當該做壞忒，上來。啊，特別無特別用過海个啦，從過海骨頭个啦，啊。但是，搞人家个也搞，啊。Jadi也出勞力呀，出biasa毋會个喲。啊，像你無出就結婚啦，你有病點還難毋會。你無別人去哦，你有車頭个滾人，你有點樣呢？該是你痛啊，怎麼辦啊？家用你爸媽生有傷。家用你爸生有傷。係無啦？小鳥拍，小鳥拍啊拍佢啊。像你拍啊，那kawan。不但把也去拍上上，碰碰去，你看嘛。家用，啊？家用你爸个人生親啊，有傷个東西，佢馬上有傷。這自家个老子啦，老子了。𠊎這個裝啊道理咯，我說應該毋敢嘛，𠊎該下馬路，你定愛通3個零禮拜啊，行路板機庫啊，腳徛徛，行路板機庫腳徛徛，還無金，還未理財啊，啊無金該笑，還馬路該笑，啊，啥就去兩儕，啊都个頭當還有三條用个呢，還無𠊎都毋知啊。啊，尾先生過強啊，是𠊎知佢人拗𠊎筋骨拗好，該獨獨拗路對个，啊，是著个啦，啊。開始拗你是會休息咯。反正該自家筋骨自家知个啊，會忙忙个咁亂睇來。該本𠊎轉去困店啊。你看𠊎做片分你看，寄200千个錢啊，一擺千元做片，你有啥錢該寄有sponsor咯。𠊎做片你都啥無寄分𠊎辦事來買哈。哎呀。看買鐳食朋友啊，鐳毋怕食，你看麼个鐳食，𠊎賺巴拉人呢最，你咪講誒，滅人想走走路个啥樣鐳都無夠，危險啊，哎呀，你千祈千祈毋好，要人个了，毋好朋友啊。爽啊，你真真正搭啊！啊，別人搭个東西，該爽个東西別人啊。你下你釣啊，該釣該釣下都，我搬都搬下都哎呀，哎呀，你釣該釣哎呀，哎呀，樣哼，就啦，你親兩親啊，親了啦，啊，我問你啊，你啊，無个當過有錢索啦，還無錢索啊，親你看啊，自家無點賣功夫哦，無像你心靈哦，啊，無像家己幾錢啊啦。啦，過來拼無，來跟他會無人sponsor過他無？啦，講，啊。哦，還拼得出了。你莫看佢跌到無用錢啊，每日該幫你，佢應該會上外面幫你嘛該。啊。別可能人老婆你咧，你無人老咧，你問婆你，婆你來，佢問人老你無？而且會可能，該三年定到弟弟，毋可能愛佢了啊。該四啊歲無離開个啦。今啲別人老婆你無樣啦。外邊會敢忒老了啊。佢會敢忒分老了，忒分老佢毋會了啊。佢話到佢親像生人啊，忒分老啊，姐啊，佢咧，外邊毋會咯。愛敢做，愛敢講講了嘛，你看見面咯。外邊你分𠊎叔婆，𠊎叔婆嘛，哎喲。𠊎叔公大咧，叔婆了咧，叔婆大了咧，可能你來邊度先準啊。哈哈哈哈哈哈！佢跌倒啊，就無弄啊。佢跌倒才這樣，無再騙出咯。路邊一樣一齊，佢罵死个。啊，你講這，晚安。在佢路邊一樣啊啦。路邊一樣都講古井哦，呀媽哦，壞佢，無道理。到當巴啦，愛post你來片个人呢，該係無用，無用个了，毋聽个。係啊。啊，佢同佢差毋多，佢同印尼姐有報啊，印尼人啊。但佢敢去面佢哦。佢同佢印尼姐咧，啊，在新加坡个咧。啊，佢同佢有報，佢敢去面佢哦，無面佢。啊，你這啥事情啊？啊，佢同印尼姐有報啊，咧，同天人會得落去啊，啊，哎，佢有，該幫你，該幫你啊，樣啦。啊，啊，你咪知該裡班人當面鐳嘛，就愛幫你啊，這啊，這咧，愛鐳啊，無鐳你有，樣啦。你講對啊？啊？幫你的啊，這啊，這一千我都免鐳啊。啊，五十年了。啊，免鐳了。啦，阿尼幫阿妹啦，阿尼幫咩才是哦，阿妹。你心焦急啊？啊，免鐳。像該到馬沙間了，樣你硬硬真真真个，每鋪擺身家呀，走了無分人看了，講怪了緊啊。啊，每日咧，講講啦，啊，到馬沙間啦，擺身家，我講去買个身家，樣應該到馬沙間身家2萬，我到當時就190到馬沙間。像該个身家該隻擺个，人講叫啥物人家三條用五條來五條啊。麼人五條來五條，人無？每日走走走分人看。Apalagi佢malu啊，哎喲，你小子，想到頭牙个，用做profit，結破牙啦，用人紅个吼，慢慢一大隻話，當當人呢。無呢。啊，劉本天看个，劉本天看个叔婆啊，該三毛毛个大姐啊，叫馬龍啊，啊，像人人啊。啊。苗龍人个嘴巴恁大粒个，乜幾擺哦。苗龍人嘴恁大隻个哦，啊，長嘴个，嘴巴恁大啊。吂，還吂脫啊，kawan，啊，你愛看佢巴了，看看佢巴个擺啊，哦，還吂講佢脫出去，啊。𠊎無騙你啊，kawan，呀，當巴拉你毋認無啊，哎，有影乜行个做人就，頭那個，恁少啊，啊，做人就啊，頭那毛啦，胖少啊，要該馬豆樣啊，會嚇了。𠊎頭那毛被嚇到咧，要該馬豆樣咧，砰砰砰，恁少少。來，分還要該个幾擺，開電視店、電視店，啥啊，會買五鋪恁苦，會在，買買个佛馬林五鋪，幾管苦呢。Kawan，你講佢頭家了，kawan。啊，開電視店啊，當巴拉，你看愛聽个做麼，愛鐳麼呀，你看啊，馬上買五鋪。喂，好。用當巴拉買五鋪，別個人你較少相信，因為到當巴拉毋識創，從來毋識創幾多个人呀，呀，毋識創个有開大店个人呀，啊，啊，較別可能人相信，相信，你來，分你開大店、電視店个人，開咖啡店个人，買個大頭个五鋪啊，kawan。你莫買jengkol啦嘛，jengkol啦。啊，來邊呢？你莫買jengkol啦，jengkol啦，樣啦。啊，放忒少，放jengkol咧，蝦粿、麻糬粿了吼，燒乾粿、紅米粿了吼，啊，冷飯粿了。嘛，想你放恁少，你profit。你去tutup那個，keburukan yang bos人，bos人呢，bully人呢，你去tutup樣啦。啊，你會放恁少，你profit啦，愛放紅米粿、蝦粿、燒乾粿吼，哈，冷飯粿了啦。叫馬沙粿了，放出來啊。你面心死了，剛剛hop hop hop，hop hop本來啦，hop hop，你這个hop hop啊，也超市飯店賣，嘿嘿嘿嘿，你感冒，你感冒呀，啊，一樣一樣啊，hop hop hop啊，hop hop本就老古樣个死樣，hop hop本，呀。你看佢都變貓變狗了。你个死變貓變狗，人講毋講毋哦，大門堂呀，啊，變貓變狗了，所以，叔叔誒。世界上，朋友家，毋係萬，毋係講買饅頭食，毋係，人一隻理，一隻理無上人，人也係驚你無禮數，毋係驚你惡物，哎，係講你有禮貌上人呢，下馬都有，尊重自家。係吧？像你教會，你話會騙用个，佢每步愛自己，愛自己，買啥中國自家，中風騙，話會騙，聽大家講咩？每個人都驚，每個人。啊，每個人自家驚个人，無隻禮貌上啊，無隻道理。啊，每個人驚。麼个也知。人幫同也會打你，人online買東西相吵也會打你，啊，人家開擔心也會打你，樣樣也打你，無樣你春天會毋會打你？也不你打你，毋到你單殺个，啊，你單殺時間你就打你个，打你毋會咯，𠊎知道。Video看你，USB看你，不去騙騙，你有打你啊咧，打你毋會啊，你用無咧？所以，真正會咧，惡人無亂在惡，伯伯，賣蠻个人咧，無亂在賣。自家惡人啊有理啊，無理啊，吼。啊，你無隻理由个人罵啥金童呢？世界上个人呀，啊，啥一隻理人樣有重複自家，很有病。你無理由个人罵啥有重複。啊，𠊎當巴拉講話，不記得。啊，𠊎當巴拉講話咧，都記得。面鬧死包多了，鬧成多了，10年了，毋知麼个了，每日靠人啊，人都係靠背弄个去運會。啦，阿尼邦有sponsor kuota無？阿尼邦sponsor kuota佢會寄信𠊎，啦，嗰日戶口寄過來啊，𠊎問佢，佢就單單會講个。𠊎係講開嘴頭个，佢嘛阿尼邦。佢有心佢都會單單寄來。𠊎會講相親會，親緣會啦，會開嘴頭个，𠊎無啊。𠊎無甲，無分𠊎kuota會罵人了喂。啊？啥？像你兜阿姐阿姐講，佢講，佢單單會sponsor，佢單單會打電話分𠊎啊。啦，嗰日戶口寄過來啊，佢500千分一條啊，佢毋係講兩百六塊錢頭啊，你親緣會啊，佢擺無分都會罵人个。啊？恁呢來騙啊，無分到該个人站人來發人个相了哦，講人落為世間度了，毋知咩幾百無無人，你念落去啊？啊？好波是20條啊，係波是20條，該分今日个還你帶回來。啊？就無事發字了啊，有个目的了啊，啊？幾百呢？該都毋知，該都毋係男子嘛。你無人你講真，你看，你可以問佢啊。當巴拉斯自家討500頓無，毋係佢單單分𠊎都有。啊，佢都自家敢敢講話。啊，𠊎無講幫佢，幫，對阿尼邦這事務都無。啊，佢單單分𠊎都有哦。啊，然後呢，啊，當巴拉𠊎毋知麼个麼个啊，𠊎分你所費哦，佢都有。你用𠊎出去打阿尼邦這打電話，阿尼邦這𠊎100千、500千兩萬無？你可以問佢。啊，這面前講个，這係無講壞佢也都，講壞𠊎啦。佢都白來啊。你可以問佢，著無？啊，𠊎三萬萬𠊎喊你寄kuota𠊎就有。啊，寄啲kuota咧，三萬萬啊。欸，你講這个講笑，你公司辦个啊喂？著啦，來來來來來，莫講到恁多，學辦學辦學辦个。哎，無啊，人知人知啊，sponsor學辦个，剛剛教官學辦个。哎呀，你啊，講好來先啊，三萬萬自家家己个哈。吂家己了緊个，你不去凶哦，也恁會食，你凶凶三萬萬。來來來來來來來，啊來來來來，啊，接你吂啊，你幫這是等上你來啦。哎呀，做那个愛聽寫寫，伊寫，佢問到恁長啊，兩個問个學辦个生事，學辦个啊，半夜學辦个啊，毋係講你恁多人生擺啊，啊，佢凶哦，你無問恁呢幫這个，有啊，打分你tambah lama咧，學班人生死兩萬處理到啊。啊？笑？你無該笑啊，幫啊？親像講啊，學班啊，兩萬銀。啊？你無走路哦，你福氣凶哦，𠊎想到了。𠊎吂同你講真價錢了，今間，你做戲中講𠊎教官學班个哈？啊，你啊價錢試過了啊，無辦个人了啊，兩萬銀。OK，balak做个，你啊，你用啥komplain無來先？啊，佮𠊎教官學班，呀。做麼个？啊，jadi兩萬銀啊。該分你兜緊啊，吂價錢兜緊啊了，毋知買幾多啦。𠊎tambah lama做空間呢，你望者，𠊎該分你做空間，𠊎你來幾錢啊？佢還會寫寫恁久。啊，你講這OK个OK，啊，你講OK个OK吧。毋係講你到tambah lama做事啊，尋滴滴，尋上滴本錢个啊，尋上滴鐳買kuota咩吼，啊好。啊，毋係無生活做。毋係分隻狗馬龍看，係，毋係一擺來片了啊。做分佢看啊。啊？較差毋多个本錢个買五步路，買不帶了，看佢分人。這樣。𠊎無曉記，𠊎無曉記香港台灣个。愛白號無白號个啊？係啊。𠊎係朋友，tambah lama朋友做普朗松講廠房个，廠房个啦，該廠房名个啊。啊，𠊎朋友做五步啊，上五步了啊，煙步了啊，加網步啊。𠊎人送酒个廠房好看个啊，啊。𠊎毋係講賺你兜儕鐳啦，你本來繳錢行啦。無，一個鐳講幾多百千啊，𠊎个你愛使去買啊。在你半個人了，用个啦，剛剛袂跟你去，你本來繳錢啦就好。啊？𠊎袂跟你愛使去香港啊。啊，你本來繳錢就好，毋係講賺你兜儕鐳講一個鐳不帶頭，又講買幾多百千了。啊？你係會講一安2萬咩？一個鐳200咯，樣咯，百千个咯，樣咯，哈？啊，你咪辦佢咯，樣咯。啊，自家咪打錢包來問咯，吼，啊，到來邊來幫你satu kilo berapa樣啦。啊，自家又看咯，樣啦。啊。對啊，對啊，對啊。Kakak kubang ini 1 kilo berapa樣啦。跟你口个啥買？啊？Kirim ke HK yang terima bayar ongkir. Jual ikan nggak perlu foto, pakai modal tinggal foto doang. Itu 毋係pakai modal啦，kawan。你無氣泡，你敢到人啊？自家錢錢買食到，食到好食，毋怕到人，買無食是無到人咯。無像該來片無食，無氣泡，無絲絲，無強無。你係真正插五步無？係甜个，該下面係甜个無？啊？啊，啥時時看到佢講啊，每家下買斷去條，感覺較無有天良啊。啊？做合，你做草包辦做毋得个蝦米啊？查清楚，你認識个啦，毋認識咯，先試過。𠊎乜講啊，就係𠊎先愛找這東西，𠊎先試過先。啊，得數好食，𠊎敢找朋友家，得數毋好食，𠊎就搬找朋友家个，𠊎惹到𠊎小利益那名。啊？剛剛名字个敢搞這先啊。啊，剛剛講辦法啦，剛剛講成個朋友家哈，好無？你中招辦事事無？啊，破落會律法無？該𠊎走路無中招辦，係𠊎小利無啦。佢就啊講你做中招辦，𠊎辦法啦，用律法律法，該𠊎就苦惱。啊，𠊎就𠊎名字也沒走。啊，等於啊，該𠊎袂講有成個了，你都無變个，kan kemana个keputusan。Kemana keputusan, biar saya jelas gitu kan. Ah, 𠊎破過，毋會律法，itu𠊎 baru berani jamin. 啊，強無，用心kan。對啊。每下就中招，佢就香港啊，中招辦一隻國一律地，剛剛袂分佢做阿姐罵死，𠊎有，𠊎有處理。咩？啊，該間試過咯，𠊎這個中招辦強勢，啊，𠊎敢買，或者佢中招辦到一條，𠊎甲你買半生熟了，去香港。啊，你都阿姐中意無？啊，看過，看過買過，恁樣个，啊，這個看過買過。啊，該沒辦法做个咯，啊，你看可以甲佢主人講話，就不用感冒，𠊎買幾多百條去香港，樣个，啊，對啊，朋友啊。佢敢講過買過咯，看過買過咯，看過無買咯，恁樣个。啊。從今啊，自家做生世間樣个了，自家哈。啊。毋講了恁多啦，jadi學辦樣般人啊，學辦學辦啊。無，kalau人無都無。Kalau人無都無，試先咯。啊，人無佢會試，會把人个亡下來，人無好無？佢已經出家了，亡晒了啦，斷亡了啦，就無隻啦，斷亡了啦。啊，該會可能分你試吼。啊。該子，該春生个春个話，出來子个話，該會可能。Biasa个啥，逐人無事，該春人該表現兩粒該啲度个。好啦，該子个春啊，該表現。很怕怕啦，啊。就去變子都毋有啊，該人無事毋得咯。該咩陪打面咯，該去變毋知買東西哦，係嘛？就人無落下都毋驚食了。該係咩陪打面咯，該係食到變毋知買个，啊，該出到變殼殼又變毋知買東西。佢做人頭咧，佢正辦法生存了。喂。啊？來啦。又等你咧。來，變白兔啊！哎呦，來，到這裡。Dua, dua.买kopi呢？啊？你未來？啊？喂，你等個算哈。 來，我先食緊出嚟，我先食你。 阿伯。 你有沒有？人通路。 哦，人通路。真，旁邊个就有放風个。你看放風嗎，先生？哎，無打幾片啊？啊？啊，我聽有無變哦，無做事啊。哎呀，真哦。有人來買布嗎？ 買買啊。有人買布嗎？ 買買布。 我這邊買。 啊，應該在，有用啊。 你真正買八到半杯啊？ 啊，jadi啊，saya買布啊，拉布愛買啊啦。380條樣，四條鐳。 到啊。 380四條有減。 380，還有減啊？ 還有減，減四條鐳啦。 哦，減四條鐳啊。 5米得半kali 28床啊。 5米得半kali 28啊。啊，你過來啊。 Kopi啦，kopi啦。 Mau masak kopi. Eh, masak. Iya, mau masak kopi. 無加得落啦，差樣得落啦，樣。啊？係啊。你頭先講？做啦？啊？𠊎知啊。毋知。啊？但是袂無可能啊。Paling自家个，佢喊佢無咧，甚至無咧，就langsung打佢先可能。Kecuali udah terjadi, itu masalah lah, ayo通到有，atau yang sesung, itu bisa terjadi. Paling喊佢無來，tahan佢apa? Pun佢peringatan, yang langsung salah mungkin sih可能。Yang saya au itu biasa kan? Ah. 係朝晨係無？ 哎呀，朝晨咯。 係朝晨。 用過。 對，該啥啊？ 對，有理吧？對，有理吧？對，有理。你買買眼鏡，對，有理啊。Orang datang dak cari info. Orang meh ke juga, gi kasih lah ya, kasih lah ya. Kasih lah ya. Kasih lah. Oke, oke, mak. Chúng ta biasa了，會輸itu biasa了，該樣樣要緊啊。係講𠊎報佢到到落頂格呢，自家毋會嘛。啊？哦，該無masalah。自家該毋係講怪佢。佢kejadian呢，memang佢，人講。你每年人間每年都生死。Ya，你做把各頭各身樣，每年應該做啊做啊。你做件事啊？有啊，那個，有香海的嘞。真是巴啦，有真是巴嘞。Ya，來來。哦，來來。這叫真是啊。 Habis ininya yang besar. Mama. Ah, baik, baik. Ini besar jauh ni kan, kan sapi ni lah. Bye bye. 大哥就大漢就天上水。看白天無哈？啊？Siapa tahu有个。 用這個，用這個。 哦，用這個。買白菜啊？ 哦，阿嬌呢？阿嬌該隻愛朋友，全部是的。 啊，你這個，這個挺好呀。 無，你按落 去。啊，這個你講，該是隨便你啦，反正做到了。你去你走也好，不能你走也好，大漢你走也好。 大漢你走能走？ 對。你乜當翻念念念啊？ 念啊，該啥該啥毋著。 你啊，咩？ 啊？ 用个，用个。 你乜當翻念个。Ya，熱啊啦，熱，熱，較熱，較熱。恁樣哦，先生洗洗啊。第三應該錯，第三係你錯，第三係你錯，都一樣啊。還係我們我有，然後呢？Kamanya no chiu, mu kamanya no. Kami bubu kamanya lagi. Ya, chiu le. Ya, ya. 四方公公啊。 四方公公。四方公公。好，方方來到了，11點13塊啊。你這塊有沒有？ 這半塊沒？這半塊沒子？ 沒。塊沒700，什麼價？ 啊，快387。38嘛？快87。該香咯，該咩，該8，該可能幾多？ 香港老多呀，佢暗11點開啊，開了，差不多開了3日。378，佢暗11點34啊，11點34開啊。啊，兩隻又好兩隻。這个三日你好个，野飛苗勇啊。 苗勇啊，苗勇。野飛苗勇。 野飛苗勇啊，你好个啊，讀你準準啊，兩隻哦。 啊，這係按陣來約準準个。 六啊。係64點準備時到哦，兩隻啊，香港老多呀。 六啊。可能準時啊，我叫叫。按順來按下。 64，64啊，64。點金龜身高，一點點，你莫講。64，64，點金龜身高，有回事哦。64啊。 哎，身高啦。 身高啊。別當久，別當久，64有個啊。 啊？ 有條別當啊無？ 無，無，有。 哦，有64啊。你嗰邊，嗰邊。啊。有。哎，嗰邊啊。你个等哪位呢？你就等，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 好，中啊。𠊎可以寫進去哎。毋好意思。𠊎寫，看𠊎無法啦，你知道吧？會無法啦。無法。𠊎毋可以寫。啊，也來，也下等你爸爸了，自家大公都抽水，噼噼啪啪。𠊎敢嘛？𠊎敢，𠊎叫你啊，𠊎真係𠊎敢。你個人個人來自己啦。該會三百四隻，自家無拿下轉，你毋就中啊。Mirip suara Pipa Jan係無？十萬萬，該係Pipa Jan係生無？啊，𠊎看𠊎照个腳，照个腳，老實講，你需要幾啦幾啦，無照个面啊，一隻你看到Pipa Jan哇，一隻一隻啊，無看到那個啊，啊，照个無理啊，照个無理啊，啊，照个無理的啊，無看个面的啊，無分你看面的啊，呀，你這啥幾啦幾啦，siapa gitu啊，無看面的啊，看一隻都得。該隻食咩啦？連個衛生還係咩樣啊？ 哦，完，啊？佢無出嚟。 無出。 啊，你看咯。 你別按按隻，我來食佢啊。這陣子個個用看你過來真係啊。啊？個個好呀。你本身家己做个真係。佢拉拉。打八個，打八個啊，拉拉一下。Kalimantan有人同自家講知啊？啊？哦，自家Kalimantan。64最大係咪？64最大係咪？46个最大係咪？你係64？64个最大係咪啦？啊？64變94哦。哦，對了，你个最大，个最大200係咪？ 64最大36。 64最大36吼。係啊，100，好似100。 啊，100。 啊，你講這大笑啊？先用啊，你講這，啊，人生先用咯。哎呀，工作都無了，這個師傅了，啊，個師傅打球。Suara mirip陳雲輝。你問𠊎， 64啊，94啊，四啊，十八。64緊張啊，64緊張个話，就 你64你寫牌，該94寫寫。 94轉，佢講不會到啦，你還64啊，該biasa毋會到，你兩個講用到。𠊎這毋會有四啊，該話。你也毋會點，毋會點。你啊， 毋用講啊。 毋用講，毋用講， 傻瓜个，乜嘢？毋用講。佢恁大歲哦，無用。佢恁大歲，無大隻歲，恁大歲，恁大。 佢也無用，無講，無用，無用，你啦。你是有錢哇，你是有錢哇啦。莫講壞話。啊。 大歲哦，恁打啊，無用恁打，大歲恁打。 Maklum, maklum. 無kadang-kadang有人敢講壞，講緊壞話个。Maklum. 係啊，你我知話啦，人啦。 你聽下聽得。啊，明白。他是你人嗎？ 阿妹話TikTok度个啊，因為先。 哦，啥？ 阿妹TikTok度賣狗肉个，你識無？佢講个上面。毋係咧。阿妹。 阿妹啊，怎麼啦？你都都買狗肉，你識？ 毋係咧，毋係咧，毋係咧。本土哪來啊？ 台灣啊，講起買狗，講叫三安，該田中个包狗肉啊，你記得？ 毋識，毋識。喂。你係打，你係哪等死樣？無事，哥哥，我欲叫啊你啊！你識你阿妹，你識講佢袂識，那個佢無，佢按cam也按入出名。 𠊎識講到。 該咪前當人家買中包狗肉啊。 你打。 有世界啊，有世界啊。 哈个啦。 啊，哈个，哈个，啊，那個，那個。你未食了啦，哦。未食了。 未食了。無哈个。自家來今日不能用嘛，恁久。啊？毋驚，毋驚，毋驚。來今日不能嘛了無啦。該搞笑半搞笑就嘛。聽得啦啦。啊，無聽。哎，你都啥地點干係無masalah。有沒有啊？啊。像𠊎毋suka个，𠊎每年聽人家講怪怪啊。𠊎biasa看你啥也想找人講怪怪啊。後來，該咩，該咩，該咩，可能啊，就，biasa那金山金麥，聽到那金山，你找人吵。啊，𠊎你過聽到沒啊？啊。那麼大大啦，來聽。啊。聽到。哎，袂使哦，𠊎毋識看，毋識看到。啊，毋會，毋會。有來Facebook个啦，無啊。 無，你知道呀。恁多人識个，知道个。 或者新人咯。 恁久个哦。 啊？佢會本人，會本人，快點去搞這個，他哪怕呢？ 啊，會有效啊。大家伙房有效。 有效，毋會。 你要，你就燒了。 講過人又到哪邊來？ 去上班哦，那個。 啊？ 過人又到哪邊來啊？ 哦，你退班了。 愛看見面呢， 看見面。 看見面，知，哦，知會，兩半生到。你這个比賽跟你有對話，老師落个保費話。 啊，分你用啊。 啊，分你落， 落嚟啊。 你分你落欸？ 啊。 落還沒有？ 攏總有點。 啊？ 攏總有點。 你有貨就按，幾十年手機啊，年手機啊。 哦，佢電視無咯？佢信唔信無咯？佢个對親人費用出來。 對咧。 啊？ 對咧。 靠你親人費啊？ 哎，恁久。 啊？ 恁久，靠你。 自家排位有人了呀？ 哎呀。 親人費恁分，搞Facebook搞了樣，搞TikTok了樣，每個人來嘎啦嘎啦，你分啦？恁terlalu nekat啦。佢做事情就無想。講有想人呢，大家無睡目啊，無睡目啦，自家無睡目，三十分鐘kopi會有。強強佢真打落去都過分哦，tapi佢啥啥先能夠打落去。啊，幾擺。 就揸住無，paling hampir 無咧啊。 啊。Tapi yang能講，其他端都恁當然。 Yang jam yang jam ini無用个。Cuma佢paling半夜用个，半夜四半下用个。啊，yang jam ini啊，用个十个咪啦，啦。 不如有嫌个東西，買東西啦。佢就你開比單啊，你買，嫌佢買東西，講你買我食了。 啊，你看啦，看無人見啊，拿鐵錘了啦，來敲你。 毋係。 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 啊。 毋係。 佢提到這種理由上網一種像。 毋係，毋係講。 毋係講。 毋係都對。毋係。毋係耳朵啦，錯啦。毋係耳朵啊。我哋按照去，跌落去了啊。𠊎叫叫跌落去呢樣啊，又講。但你會睡目咧？喊你毋好講，喊你毋好講你買狗肉，哎呀，你就你太笑你啦。Lihat ah. 4 malam buka Q4。你會搏啊？你會去了咩啊？十萬萬，看你會買掛大分个啊？你問啊？哎呀，十萬萬學辦兩萬元。 辦。嗱，我問你無來啊，嗱，我啊。 誰妹？ 你啊。 啊，乖。 你媽打電。 哦，佢媽打電。我打電。